안녕하세요. 제가 좀 어릴 때는 코를 심하게 건다는 소리를 못 들어봤는데 가끔 좀 피곤하거나 술을 과하게 마셨을 때는 코를 좀 건다는 소리를 들어보긴 했습니다. 근데 최근 들어서 나이가 좀 들고 체중이 좀 든 다음부터는 술을 좀 과하게 마시면은 코를 심하게 골고 또 수면 중에 약간의 무호흡 상태가 있다고 제 아내나 아이들이 얘기를 하거든요. 수면 중에 무호흡 상태가 오래 지속되면은 생명의 위협을 초래할 정도로 돌연사할 수 있다고 하니까 굉장히 고민이 많이 됐습니다. 여러분들도 그런 증상이 계시다면 가까운 병원에 가셔서 정확한 진단과 치료를 받으시는 게 현명하지 않을까 생각합니다.